어린 시절 자신이 상상한 어른의 모습을 담아 클래식 테일러링에 미래주의적 요소를 접목시켜 컬렉션을 진행한 디자이너 강요한. 우주를 배경으로 꿈꾸는 듯 몽환적인 분위기의 무대에서 부드러운 베이지 컬러의 트렌치코트와 매칭 팬츠를 입은 모델의 워킹으로 쇼의 막을 열었는데, 특히 코트 한쪽에 재킷 패널을 가미한 해체주의적 요소를 더해 흥미롭게 구성했다. 이어서 기존의 클래식 테일러링에 디자이너 고유의 감각을 해체주의적인 테크닉과 접목시켜 스트라이프 스커트 수트를 등장시켰다. 특히 와이드 숄더와 비대칭으로 제한된 실루엣과 함께 허리를 감싼 매칭 패브릭으로 고유의 개성을 어필했다. 한편 반짝이는 별들을 담은 밤하늘을 보는 듯 반짝이는 패브릭과 실루엣으로 1960년대의 스페이스 에이지 룩과 70년대의 미래지향적인 패션을 연출한 벨티드 미니 드레스를 제안하기도 했다. 이때 불투명 스타킹과 무릎까지 오는 롱부츠는 필수.
어느덧 쇼는 후반에 이르러 별을 모티브로 한 강한 개성의 라인업이 등장했다. 상큼한 플리츠 디테일로 풍성한 볼륨을 연출한 미니스커트 수트로 젊고 경쾌한 여성미를 그려낸 디자이너는 단을 짧게 커트한 크롭트 재킷을 매치해 잘록한 허리선을 부각시키는 센스를 발휘했다. 별 모티브의 경쾌한 팝 패턴과 클래식 테일러링, 화이트와 블랙 컬러의 대비, 레트로와 모던함 등 여러 요소를 접목시켜 컬렉션에 강약을 준 디자이너는 광택이 매력적인 셔츠와 팬츠의 섹시한 셋업에 강렬한 시각 효과의 퍼코트를 매치해 쇼를 마무리했다.